오늘은 진짜 행사할 때처럼 안무하면서 노래해보려고. 안무? 응. 이제 노래는 되니까 안무랑 맞춰봐야지. 그럼 시작한다. 저의 싸늘한 그 눈빛이 나를 죽이는 거야. 커다란 이 맘에 푸시. 제발 나 안 온 거야. 시간이야기가 어째 갈수록 모욕하잖아. 슬픈 아픔도 함께 무뎌지는 거야. 마이 눈눈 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 눈빛 쏟아지는 마이. 하나뿐인 마이. 내 머리부터 붕붕 내 팔 끝까지 붕붕붕. 철학 베이베. 철학 베이베. 철학 베이베. 쫀다 이 맘에 내. 더 가실게. 정말인데. 그래 아니다. 나이다. 그만 그만. 그냥 하수야. 너 제정신이야? 가만히 서서도 못 보라는 걸 안무너린 무슨 얼어 죽을 안무야. 노랫나 지드루인 노랫나. 그래 이 기집애야. 지혈업 같은 소리 하고 있네. 힘이 쭉쭉 빠진다 이 기집애야. 뭐 이런 게 다 있어 이거. 내 머리. 구식아. 언니. 왜 그래? 왜 나 노래 끝났는데 아무도 말이 없어? 어 벌써 끝났어? 아 머리 빗어뒀느라. 끝난 줄도 몰랐네. 그러니까 너무 충격적으로 잘해서 노래에 푹 빠졌네 그냥. 그랬구나. 야 우식아 그럼 더 해줄 말은 없고? 어 없어 없어. 정말 정말? 나 그럼 알바 다녀올게. 봤지? 어. 와우. 브래더. 너 그동안 이걸 어떻게 참았냐? 나도 내가 어떻게 참았는지 모르겠어. 어쩔 땐 수연이가 노래하는 걸 상상만 해도. 가슴이 답답하고. 수 미산 안 쉬어. 응. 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 응.